ও বা। হ্যাঁ? 100 অইতে আর কয়শো বাকি বা? গুলাম বাচ্চা, আরো 200 বাকি, 200 বাকি, সব পারি দে, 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 রুশে দে, রুশে দে। কিতা অইছে? তুমি আমার ফুয়ারে ইনো আনিয়া আজাব দিরায় কেনে? এরে ও ভাইজি, তান হুশো আজাবর গো ভাইজি, এর লাগি তাইন লাগছইন আমারে তোর হাতো বালাইতা। ও আব্বা, তাইন কিতা করছইন বা? অত সময় ধরি কানো ধরাইরা। আমার ফুয়া অইছে একটা নাশপাতুল, উচ্চ বংশর এগু ফুয়া অইয়া এর বাদে অইছে চুর। জিকাও, তুমার ফুয়ারে জিকাও, কার মুরগি লইয়া আইছে চুরি করি। কিতা রে আব্দুল হাসিম, তুই কিতা আবার চুরি করছস নি? ও রোজাই, আমি কিতা করতাম কইছে রে? তাই আমার লগে ডেইলি না রে, আমার লগে দরবার করে, ওতা দেও, ওতা দেও। আমি আলুয়া বেটা টেকা দিতাম কই গো ভাইজি, কও চাই। ঠিক তো, সব দোষ তো বেটির। তাই কেনে ইতা ইতা খুজতো আমার আড়ুয়া ফুয়া? আমার কিতা কুন্তা লাগে না নি গো আম্মা? ইতা কিতা মাতইন আপনে? ওই তো, বিয়া করছে জাগাত বেটির তো তেল চাবর নু, ইতা তো লাগবো। কাম করতো পারে না নি গুলাম বাইচ্চা, চুরিত যায়গি, কত বড় সাহস তার। ও ভাইজি, ও রোজাই, গো ভাইজি, চলি। ই বেটাগুরে কিতা জন্মাইলা রে গো ভাইজি? বেটায় তো বুঝে না, চুরি গো কাম না নি, একবার চুরি করিয়া দেখো, শুনো, দুর্গা, কত কষ্ট। আব্দুল হাসিম, জানে মারিলিমু বাবাজি, এক বাড়ি মারি সব পারি কার মুরুগ আনছো তগু গিয়া দিয়া আয় আমার গেছে বিচার আওয়ার আগে। এ, আমার একটা কথা হুনো চাইন, খালি যে মুরগি মুরগি কররায়, মুরগি কইতে? আনছি গো মাইজি, যে বড় মুরগা গো, 3 দিন খাইতে আরো একটু ডন দুরুনি। ও আচ্ছা, মুরগি নাই, মুরগা নি, তে খাইমু নে বাদে। আগে কও তো মুরগা কি কই? এরে বেটার ডরে কুট্টি তুই আইছি গো মাইজি, না তুকু বউ বউ বুঝছো? ও বাচ্চা, ও বাচ্চা, হুশ আলাইছে, মুখ লম্বা চরে চিকনি মারিবে, হলো। আল্লাহ, মুরগা কই দেখি চাই না, আমি দেখি মুরগা। এরে ভাই, সুনন্দুর মুরগা তার দিবা এতে, আতার বাড়ি দিব রে বাবা। হুনলে নি কিতা দাড়িটা মারলো? এ গুলাম বাইচ্চা, তুই কিতা আমারে মারবে না কিতা? তুই আমারে মারবে না কিতা রে? ও বা, বড় কষ্ট করি চাইর পাঁচটা কামড় খাইয়া আনছি রে, কিলা বিরোধী তাও সুনন্দুর কইলাও। ও ফুত, চুরি করতে পারে না রে ফুত। কার মুরগা? যা, অগুতা নিয়া দিয়া আইও। ও তো তাই সুনন্দুর বুড়ি, কে কইলো পারে না গো, আমি আরু অইলো পারতি বেটি বুঝছো নি। এ রে, ইগু দিতাম না গো, ভাই, যে কষ্ট অইছে আনতে। ইয়াল্লা, হি ফারা, হি ফারা নায়। আম্মায় কইছইন চুরি করলে গুনা অয়। কারে কিতা বুঝাইরায় বেটি? ই গুলামে যুদি বুঝতো না নি, তাইলে মন্তাজ আলীর সংসার ইলা চললো না নে রে। তুমরা হকলটি করো, দেখবায় নে দুই আওয়াজ দিমু না নি, কার মুরগা আনছইন, এমনেউ বাম বামে ডাকিয়া লইয়া যাইবা গুলাম বাইচ্চায়। অইছে রে, আমার মারা লাগতো না, বুঝছো নি? এরে আমি আগে গিয়া দেখিলে রে, চুরি করলে আসাও গুনা অয় নি, বুঝছো নি? হুনলে নি বা তাইর ফুরি বাতেশা, আমরা যে কইরাম তার ইতা বিশ্বাস অর না। আচ্ছা, ইখান বাদ দেও, হে যখন বুঝতো চার, বুঝিয়া আইউক, মুরগায় কিতা উড়াল দিয়া যারগি নি? বুঝাও রে গো ভাইজি, বেটারে ভালা করি বুঝাও। আগে আমি বুঝতাম অইবো না রে বাবা, মুরগার সাইজ বড় না গুনার সাইজ বড়, সুনন্দুর। কই গেলা গি, দেখো। দেখছো নি, ও বাতেশা, আমার বংশ বুনিয়াদর মাঝে ইলা কুনুগু চুর চুরটা আস্তা না। ই গুলাম বাইচ্চা না অইলো কামর, না অইলো আলর, না অইলো বিচর, আমি কুনবায় যাইতাম বে, আমারে বুঝাও তুমরা। শুনলে না, ঘরে দিয়াও ভাত খাইতা। ওই, ঘরে যাইতাম গি, গাউর মানষে যেহেতু আমারে ডাকিয়া আইনা বেইজ্জত করবো না নি, এতো তুই বুঝবে গো, এতো আমি আর বারইতাম না, দেখবে উবা মাইরে নেই। কদম তলায় দেখা দিও বন্ধু, কেহ যেন না জানে। হে কদম তলায় দেখা দিও বন্ধু, কেহ যেন না জানে। বুঝছো নি? হ্যাঁ। এই যে দুনিয়াতে হয়, চিন্তা নাই, আনন্দ ফুর্তি করো, মৌজ করো। এ বন্ধু, স্কুল ছুটি অইবো কুন সময় বে? তা ভালা লাগে না। আরে খাড়া, আরো আধা ঘন্টা বাকি আছে, থাম। মতই মিয়া, তে এক কাম কর, একটা গান ধরো। ধরি গান, একটা সুন্দর গান। যদি একটা সুন্দর মুখ পাইতাম, সুরমা নদীর পাহাড় কিলি তারে বানাই খাওয়াইতাম। যদি একটা সুন্দর মুখ পাইতাম, সুরমার গাঙ্গের পারে পানির কিলি তারে বাহানাই খাবাই। আসসালামু আলাইকুম মতই ভাই। ওয়ালাইকুম সালাম মেম্বার সাব। ভালা আছো? আছি আলহামদুলিল্লাহ। আচ্ছা রে বা মতই ভাই, আফজল ভাই, আমি একটা জিনিস বুঝলাম না। প্রতিটা দিন স্কুল ছুটি অওয়ার সময় ই রাস্তার মুখো তুমি তেন উবাই রইলায় কেনে, লাউটা ফুয়াইন্তর এখান কও চাই। মেম্বার সাব, নির্বাচনর সময় আমরা আপনারে ভোট দিয়া জয়যুক্ত করছি। করছো। আপনার যা কাম কাজ আছে ইউনিয়নর ভিতরে, পথে ঘাটে কিতা অইলো না অইলো, কে কুনানো খাড়াইলো না খাড়াইলো, ইতা আপনার দেখার বিষয় নায়। এই, এ ফরফরির বাচ্চা, তুই তো বাক্কা বালা মানষর ফুয়া বে। তোর বাপ বউত বালা মানুষ, তোর মা বউত বালা মানুষ, কিন্তু তুই বালা মানষর ঘরর বাচ্চা অইয়া বালা মানুষ অইয়া তুই গাঞ্জুরি মদুরির লগে কেনে রে, হি? কিতা রে? ভুল কইলা মেম্বার সাব। আমি তার লগে থাকিয়া নষ্ট অইরাম না, বরং তার লগে থাকিয়া তারে বালা করার চেষ্টা কররাম। অয়, অয়, দেখো, বিনা টেকায় তুমারে ভোট দিছি বউ, বুঝছো? পারো তে আমরা দুইওগুরে কাম কাজো লাগাও, অত লাম্বা চুরা মারতো না। বুঝিলছি যা বুঝা। আফজল, তুমি মতইর লগে চলো কেনে? তুমি তারে বালা করতা করি, নানি? তুমি বালা মানষর ফুয়া, বালা মানুষ, নানি? এক কাম করো, সাজ ছাড়ো চাইন তুমার। সাজ ছাড়, সাজ ছাড় ওস্তাবে। এই সাজ ছাড়। ছাড়রাম, ছাড়রাম। ছাড়। ইয়াল্লা। এই! ওই, ভদ্রভাবে মাত রে বা, ভদ্রভাবে মাত, মেম্বার। খরাপ, এই। তুই তো বালা মানষর ফুয়া। তোর মুখটা কি বক বকা গাঞ্জার গন্ধ বার অইছিল? ওগুলা গাঞ্জা খাইরি। আর কইরে ওগুরে তুই বালা করে, জানি? এই, তোর মা বাপে তো তোরে টাউনো লেখাপড়া করাইছে। ও ওটা করতে করিনি। ওগুর লগে লাউটা বন্ধ করিনি। কিতা রে? মেম্বার ভাই। তুই গাঁও কত করে নষ্ট করতে? কত করে নষ্ট করতে? মনাই ভাই, ই কথা কইয়া দিলে না, মোর মনো কষ্ট। মেম্বার ভাই। আমার গাঁওত একজনে আমারে নির্বাচনো পাস করাইয়া একজন মাই গো মাই, মাই গো মাই, যে বামবাসি করে নানি, ওরে আমারে আসমানো তুলিল দা, ফাম-পট্টি দি দি, ভোট দিছি, ভোট দিছি অইয়া নানি। আর তুমি যেতা মন চায় ওতা গাঁওত করতা। বাইর যাইয়া হুয়েন হাড্ডি, হাড্ডি জুড়া ছুটাই দিমু। মেম্বার সাহেবের মন তো আরো নরম কচি ডাবের লাখান, বুঝছো? ওই, আর তুমি যেন গাঞ্জা খাইয়া আস্তা গাঁও জ্বালাই দিতে। মেম্বার সাহেব, থামো না, থামো। তুমি কিন্তু বেশি বাড়াবাড়ি কররায়। আগামী বছর ইলেকশনো আমি মতই খাড়াই দিমু, বুঝছো? যেতা মার্কা পাই, ওতা মার্কা লইয়া খাড়াই দিমু, বুঝবায়? মুই কি চিজ। পাগলর বাচ্চার মাত হুনিবে জানে তো কর অখন। এই, তুই আগামী বছর ইলেকশনো খাড়া অইছে না নি? যা, তুই ইলেকশনো খাড়াও। আমি তোর মার্কা নিয়া আমি নিজে দিমু, তোর মার্কা দিমু গাঞ্জা। যেগুর চরিত্র যেলান ইগুরে অউ জিনিস দিতে অয়, বুঝছস? কেউ যদি বালা লাগে তাইলে গাঞ্জা দেখিয়া ভোট দিবো। তোর এখান যতগু আছইন, গাঁওত অউ তো গিয়া তোরে দিবা ভোট। কারণ অইছে কি জানোস নি? ইতা তো ইউনিয়ন, ইতা চাউল নেওয়াত। ইতা ইবা তোর গেছে গাঞ্জার ফুড্ডি নেওয়াত। খরাফর ঘরো খরাফ, হে রে। এমন মাইর মারমু আনি, বুঝছো নি? তুমারে কয়বরো গস্ত নায়। চিন্তা এত টেনাইর ফুয়া মেম্বার, আমার বাপে চাইরবার ইলেকশনো পাস করছইন মেম্বার, ইলা তুমি যেন যেতা মনো ধরো ওতা কররায়, হে? খরাফর ঘরো খরাফ অকল। তোর বেটা, ই মাত বাড়াইলে কেনে? ঠিক আছে রে বা, ঠিক আছে। অন্তনি বাঁচাইবার একটা রাস্তা বার কর, বাঁচিয়া পারো তো। মেম্বার ভাই। এই, লেলাই যাই। তুমরা দেখছো না আমার ইউনিয়ন থাকি ধরিয়া অখন পর্যন্ত কত পয়সা লাগে আমি পোস্টার টাঙ্গাইছি। দুর্নীতিমুক্ত গ্রাম এবং দেশ চাই, হয়। মাদক মুক্ত গ্রাম এবং দেশ চাই, ইটা তুমরা দেখছো না? আমার নিজর পয়সা খরচ করিয়া যে আমি যে লিফলেট ব্যানার অখন যে টাঙ্গাইছি, তুমরা চউখ করছো। ই গ্রামর ভিতরে ইটা চলতো না, তুমরা দেখছো না? তুমরা আইজকু দৌগিয়ে কথা করবায়, দৌগিয়ে কিতা গাঞ্জা খাওয়া ছাড়বায়, সিগারেট বিগারেট খাওয়া ছাড়বায়, রাস্তাঘাটে ফুটিনতে ডিস্টার্ব করবায়, ছাড়বায় না? ছাড়িচ্ছি। না, না, না। হ্যাঁ? ছাড়িচ্ছি বা। এই, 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 জাগা, জাগা ছাড়, এই, মত। মেম্বার সাব ঘরো অইবা? ও মেম্বার সাব। কে? ও ভাই, ভালো হলো। Member sub. ও হাসিম ভাই, তাইন তো ঘরো নাই। কিতা অইছে? না, আইতা না দি। আমি জানতাম তুমার তান থাকি, তুমার তান মুরগর সাইজ বড় না গুনার সাইজ বড়? ইতা কিতা করো বা হাসিম ভাই? আমি তো কুনতাও বুঝরাম না। তুমি কুনতা বুঝতায় না রে গো, তুমার জামাই মেম্বাররে ডাক দেও। আল্লাহ, তাইন তো ঘরো নাই। ইউনিয়ন অফিসো যাও, তাইনরে পাইবায়। ও রে, তাই ই মাতকার অত বাইটু ডাক দেও, মাততাম কিলা রে গো? এই আব্দুল আজিম, কিতা রে? কার সামনে গিয়া তুই কিতা মাতিস, কোথায়? ও তো তুমি আইছো রে বাবা, মনে কয় আমারে দুজখ থাকি তুমি বাঁচাইলিছো। ইতা কিতা মাতস বে? ই টালর এখান মরার আগে দুজখো যাইতে কিনা কিতা? আচ্ছা রে বাবা, নাই ভাই, এ দেখ, একটা কথা কও চাই, দুনিয়াত তো রানী মানষে কততা চুরি করে, সামান্য একটা মুরুগ চুরি করলে কতখান গুনা অইতো আর কও চাই। হুন রে ভাই আব্দুল হাসিম, চুরি ছোট হোক, চুরি বড় হোক, সব চুরিত গুনা আছে। আচ্ছা, তুই ইতা কেনে জিকাইরে কও চাই? ওই, তাইন আইছইন থাকি খালি আবুল তাবুল মাতরা আর তুমারে তুকাইরা। বাবা নাই ভাই, আমি তো মুরগা একটা চুরি করিলিছি বা। ও কইতাম কি পরিমাণ গুনা অইতো পারে, কইতে পারবায় নি? তোর মাত কথা লাগের গুনা এখনো খাতাত লেখা অইছে না। এক কাম কর, যার মুরুগ আনছো চুরি করি, তারে ফিরাইয়া দিলা, ভালা অইবো তো। এরে ও হাসিম ভাই, তুমি কার মুরগা চুরি করছো? মানে, আমরা গাঁওর কেউ নি, মানে, তাইনর ওয়ার্ডর ভিতরে নি? ইতা একবারে দূরই না রে গো, বুঝছো নি? কইতে গেলে না নি, একবারে নিজর বাড়িতেও আছে। এ বেবাট, হুন আমার মাত হুন, বেবাটি না মাততে এক কাম কর। যার মুরগা আনছো চুরি করি, তার কাছে নিয়া মুরগাটা দিলা, যা। ও রে, তাই ইগু যদি আমি অখন লইয়া যাই গো, বুঝছো নি? তে তো আমারে উড়ি লিবো রে, বুঝছো নি? তে ইতা ইতার কাম নাই রে। মুরগাটা তুমার কাছে থাকউক। কিতা রে আব্দুল হাসিম, তোর গুনা দেখি আমার কান্দো ফালাইতে চাস, কিতা বিষয়? ইয়া আল্লাহ রে, ও ভাই রে, ভাই রে, হুনো নাই ভাই। মনে করিলাও ওই মুরগা তুমারউ, অউ হিসাবে রাখিলাও। না, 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 যার মুরগা তার কাছে নিয়া মুরগাটা দিয়া, এর বাদে গুনার ভাগিদার অইতে নায়। ইয়া আল্লাহ রে বাবা, আমি জানি দিতাম চাইছি বা, কত লাখান বেটারে অনুরোধ করলাম, অইলে তো বেটায় নেন না, তে আমি কিতা করতাম, কও চাই? ও আল্লাহ গো, নেন না নি? তে আর তো অইছে। ই মুরগার মালিক তুই, তুই এক কাম কর, বাড়িত গিয়া জবো করি মুরগা ইগু খাইলা। হাছা কইরা নি তুমি? আর গুনা অইতো নায় তো, বুঝছো নি? আমি কিন্তু ডরাইরাম। এরে, মাইনা ভাবি রে গো, তুমি তো তানর বউ না নি, তুমিও দাবিটা ছাড়ি দেও রে গো। এরে গো, ইতা কিতা কয়? আমারে দাবি ছাড়ার কথা কিতা কয় বুঝলাম না তো। কিতারে আব্দুল হাসিম, তুই কুনবায়দি কাম লইছস? অখন তো কইলে আর কুনু অইতো নায়। অত করি কইলাম, তার বাদেও মালিক অইয়া মুরগাটা নিলা না। আমি তুমারেও কাম লইছি রে বাবা। হে, দেখরায় নি তার কারবার। এরে তুলো না, কিতা করতাম ইগুরে? এরে ছাড়ি দেও রে বা, আমি তাইলে খালি গুনা ডরাইয়া দৌড়িয়া আইছি রে বা, বুঝছো নি? নাইলে মুরগা অত সময় জাগা মতো গেল গিয়া নে। এরে হুনো, আইয়া যখন চুরি স্বীকার করিলছে, তে আর কিতা করবায়? দাবি ছাড়ি দেও। আচ্ছা যা আব্দুল হাসিম, তোরে মাফ করি দিলাম। কিন্তু অখন যেলা গুনা ডরাইছস, অলা গুনা সারা জীবন ডরাইয়া থাকিস, তো বাদে জীবন জিন্দেগি কুনু চুরি করতে না। ওই, বুঝছি রে বা। এরে, আমি আর জীবনে চুরি করতাম না, দরকার লাগে নিজর কামও দেখাইবো।